깊은 산속, 푸른 숲이 우거진 그곳에서 나는 그녀를 처음 만났습니다. 등산 동호회 정기 산행. 상쾌한 공기를 마시며 땀 흘리는 시간은 언제나 나에게 큰 활력이었죠. 하지만 그날은 조금 달랐습니다. 멀리서도 빛나는 그녀의 모습에 나는 마치 산속 요정을 만난 듯 넋을 잃었습니다. 햇살에 반짝이는 머리카락, 건강한 미소, 그리고 늘씬하게 뻗은 팔다리는 나도 모르게 시선을 고정하게 만들었습니다. 등산복 차림조차 그녀에게는 마치 패션 화보의 한 장면처럼 느껴졌죠. 옆에서 바라보니 그녀는 섬세한 이목구비를 가지고 있었고, 특히 웃을 때 살짝 접히는 눈가는 사랑스러움 그 자체였습니다. 마치 봄날의 햇살처럼 따뜻하고 부드러운 분위기를 풍기는 그녀는 등산 동호회의 활력소였습니다. 그녀의 이름은 수연. 산행 내내 우리는 이런저런 이야기를 나누었습니다. 처음 만난 사이였지만 이상하게도 우리는 오랜 친구처럼 자연스럽게 대화가 이어졌습니다. 산을 오르는 속도도 비슷했고 힘든 구간에서는 서로를 격려하며 의지했습니다. 그녀는 자연을 사랑하는 마음이 깊었고 풀 한 포기, 나무 한 그루에도 애정 어린 시선을 보냈습니다. 나는 그런 그녀의 순수한 모습에 더욱 끌렸습니다. 마치 맑은 계곡물처럼 투명한 마음을 가진 사람이었습니다. 산 정상에 다다랐을 때 눈앞에 펼쳐진 절경은 우리의 마음을 더욱 가깝게 만들었습니다. 함께 바라보는 풍경은 그 어떤 영화보다 아름다웠고 우리는 서로에게 기대어 한참 동안 말없이 그 순간을 만끽했습니다. 그녀의 옆에서 느껴지는 온기, 그리고 바람에 실려오는 그녀의 은은한 향기는 내 심장을 간지렸습니다. 이 모든 순간이 꿈만 같았죠. 하산 후 이어진 뒤풀이 자리에서도 우리는 자연스럽게 옆자리에 앉아 이야기를 이어갔습니다. 시원한 막걸리 한 잔에 피로가 풀리고 우리는 어느새 깊은 속마음까지 털어놓는 사이가 되었습니다. 그녀의 솔직하고 유쾌한 성격은 주변 사람들에게도 인기가 많았지만 나는 그 모든 시선이 오직 나에게만 향하기를 바랐습니다. 다른 동호회원들의 웃음소리 속에서도 나는 오직 그녀의 목소리에만 집중했습니다. 그녀가 들려주는 소소한 일상 이야기, 꿈과 희망에 대한 이야기는 나의 마음을 사로잡았습니다. 나는 그녀의 이야기에 귀 기울이며 그녀의 감정에 공감하고 싶었습니다. 그날 밤 우리는 좀 더 이야기를 나누고 싶다는 핑계로 따로 자리를 옮겼습니다. 산장으로 향하는 길은 어둠이 짙게 깔려 있었지만 밤하늘의 별들은 우리의 길을 밝혀주는 듯 했습니다. 산장의 따뜻한 불빛이 우리를 감쌌고 우리는 작은 방에 단둘이 앉았습니다. 낮에 나눴던 대화의 연장선에서 우리의 이야기는 더욱 깊어졌습니다. 서로의 삶에 대한 이야기, 사랑과 이별에 대한 솔직한 감정들이 오고 갔습니다. 그녀의 눈빛은 촉촉하게 젖어 있었고 나의 마음도 알 수 없는 설렘으로 가득 찼습니다. 술 기운 탓인지 아니면 늦은 밤의 감성 탓인지 우리는 서로에게 점점 더 가까워졌습니다. 그녀의 손이 나의 손을 스쳤을 때 나는 온몸에 전율을 느꼈습니다. 그 작은 접촉이 나에게는 너무나도 강렬한 신호로 다가왔습니다. 우리는 서로의 눈빛 속에서 깊은 감정을 읽었습니다. 그날 밤 산장 침대 위에서 우리는 서로에게 모든 것을 내던졌습니다. 아름다운 그녀의 몸을 품에 안았을 때 나는 세상 모든 것을 가진 듯한 기분이었죠. 거친 숨소리와 함께 우리는 서로의 존재를 확인했습니다. 서로의 체온을 느끼며 낯선 환경 속에서 우리는 그 어떤 방해도 받지 않고 오직 서로에게만 집중했습니다. 그 순간만큼은 세상에 우리 둘만 존재하는 것 같았습니다. 그녀의 부드러운 살결, 그녀의 향기, 그녀의 모든 것이 나를 미치게 했습니다. 육체적인 관계를 넘어선 정신적인 교감까지 우리는 그 순간 경험했습니다. 밤늦도록 이어진 뜨거운 시간은 꿈결 같았고 나는 그녀의 품에서 잠이 들었습니다. 아침 햇살이 창문을 통해 스며들고 나는 잠에서 깨어났습니다. 옆을 돌아보니 그녀는 평화롭게 잠들어 있었습니다. 어젯밤의 격정적인 순간들이 주마등처럼 스쳐 지나갔습니다. 나는 조심스럽게 그녀의 얼굴을 쓰다듬었습니다. 하지만 그 순간 나의 머릿속에는 복잡한 생각들이 교차하기 시작했습니다. 나는 이미 결혼한 유부남이었습니다. 집에는 나를 기다리는 아내와 아이들이 있었죠.
어젯밤의 충동적인 행동은 현실에서는 용납될 수 없는 일이라는 것을 너무나도 잘 알고 있었습니다. 내 심장은 불안감으로 빠르게 뛰기 시작했습니다. 죄책감이 쓰나미처럼 밀려왔습니다. 옆에서 잠든 그녀를 보며 나는 어젯밤에 달콤했던 꿈이 산산조각 나는 것을 느꼈습니다. 이것은 단지 하룻밤의 실수였을 뿐이라는 차가운 현실이 나를 덮쳤습니다. 나는 조용히 침대에서 일어나 옷을 챙겨 입었습니다. 그녀가 깨기 전에 이곳을 떠나야 한다는 강박관념에 사로잡혔습니다. 창밖으로 보이는 아침 산 풍경은 어젯밤과는 다르게 차갑게 느껴졌습니다. 서둘러 산장을 빠져나와 산길을 내려왔습니다. 발걸음은 무거웠고 마음은 천근만근 같았습니다. 나는 다시 일상으로 돌아가야 했습니다. 하지만 어젯밤의 기억은 나를 괴롭힐 것이 분명했습니다. 한동안 나는 혼란스러운 감정에 휩싸여 방황했습니다. 그녀에게는 연락하지 않았고 그녀도 나에게 연락하지 않았습니다. 우리는 마치 아무 일도 없었던 것처럼 다시 각자의 삶으로 돌아갔습니다. 등산 동호회 모임에도 한동안 나가지 않았습니다. 그녀를 마주칠 용기가 없었죠. 시간이 흐르면서 어렴풋이 들려오는 소식에 그녀도 다시 동호회의 모습을 드러냈다고 합니다. 나는 그녀를 다시 만날 용기가 없었고 그녀도 나를 찾지 않았습니다. 우리는 서로에게 하나의 꿈 같은 기억으로 남게 되었습니다. 어쩌면 이것이 최선이었을지도 모릅니다. 하지만 어쩌다 우리는 이런 감정에 휩싸였던 걸까요? 나는 스스로에게 질문을 던졌습니다. 한때 대한민국에는 간통죄라는 것이 존재했습니다. 2015년 헌법재판소의 위헌 결정으로 폐지되기 전까지는 말이죠. 무려 62년 동안 유지되어 온 법이었습니다. 당시 헌법재판소는 개인의 성적 자기결정권과 사생활의 비밀, 자유를 침해하고 과잉금지의 원칙에 위배되며 시대적 변화를 반영하지 못하고 형벌로서의 실효성도 미흡하다고 판단했습니다. 간통죄가 폐지된 이후 더 이상 간통 행위는 형사처벌 대상이 아닙니다. 저처럼 결혼한 사람이 외도를 했다고 해서 경찰 조사를 받거나 감옥에 갈 일은 없다는 뜻이죠. 당시 폐지 이후에는 이혼이 폭증할 것이라는 우려도 있었지만 실제 이혼 소송 건수는 오히려 소폭 감소했다고 합니다. 하지만 간통은 형사처벌 대상에서 제외되었을 뿐 여전히 민법상으로는 불법 행위에 해당합니다. 즉, 저와 같은 상황에서 만약 저의 아내가 알게 된다면 이혼 사유가 될 수 있으며 저의 행동으로 인해 아내가 입은 정신적 피해에 대한 위자료를 지급해야 할 수도 있다는 뜻입니다. 그리고 저의 상대방인 그녀 또한 민사상 책임을 지게 될 수 있습니다. 실제로 간통죄 폐지 이후 외도로 인한 이혼 소송에서는 상대방의 불륜 행위를 입증하기 위한 증거 확보가 더욱 중요해졌고 이를 위해 심부름센터 등이 성업하기도 한다고 합니다. 이런 사실들을 알고 있었음에도 불구하고 나는 왜 그 순간 이성을 잃었던 걸까요? 산속에서의 그 하룻밤은 나에게 너무나도 달콤하고 강렬한 유혹이었습니다. 하지만 그 달콤함 뒤에 숨겨진 것은 깊은 죄책감과 후회였습니다. 한때 꿈 같았던 그 시간은 현실에서는 돌이킬 수 없는 잘못이었습니다. 나는 다시는 그런 실수를 반복하지 않으리라 다짐했습니다. 그리고 아내와 아이들에게 더 충실한 남편이자 아빠가 되기 위해 노력할 것입니다. 하지만 산 정상의 산장에서의 그 하룻밤은 평생 나의 마음속에 잊히지 않는 기억으로 남을 것입니다. 아름다웠지만 동시에 가장 어리석었던 나의 선택으로 말이죠. 이제 나는 다시 일상으로 돌아와야 합니다. 겉으로는 아무렇지 않은 척 아무 일도 없었던 것처럼 살아가야 합니다. 하지만 내 안의 깊은 곳에서는 여전히 그날 밤의 잔향이 남아 나를 괴롭힙니다. 나는 이 기억을 어떻게 지워낼 수 있을까요? 아니, 지워낼 수 있을까요? 죄책감과 후회 속에서 나는 오늘도 하루를 살아갑니다. 어쩌면 이것이 나의 몫일지도 모릅니다. 아름다운 산과 그 속에서 만난 아름다운 그녀, 그리고 한순간의 충동이 만들어낸 돌이킬 수 없는 결과. 나의 삶에 드리워진 이 어두운 그림자를 어떻게 걷어낼 수 있을까요? 등산 동호회, 그곳에서 시작된 인연이 나에게 남긴 것은 아름다운 추억이 아닌 깊은 상처와 후회였습니다. 내가 내린 선택의 무게는 생각보다 훨씬 무거웠습니다. 산을 오르며 느꼈던 자유와 해방감은 이제 죄책감과 답답함으로 바뀌었습니다.
그녀의 아름다운 미소는 이제 나의 마음을 찌르는 칼날처럼 느껴집니다. 그날 밤 산장에서 나눈 뜨거운 숨결은 나의 양심을 끊임없이 흔들어 놓습니다. 나는 이 고통을 안고 살아가야 할 것입니다. 이것이 내가 저지른 일에 대한 대가일까요? 나는 스스로에게 묻습니다. 그리고 답을 찾을 수 없습니다. 오직 후회만이 가득할 뿐입니다. 아름다운 등산 동호회는 나에게 더 이상 즐거운 취미가 아닙니다. 그곳은 이제 나에게 죄책감의 상징이 되어버렸습니다. 언젠가 내가 이 모든 고통에서 벗어날 수 있을까요? 아니면 평생 이 짐을 짊어지고 살아가야 할까요? 나의 마음은 여전히 혼란스럽습니다. 그녀를 만나기 전으로 돌아갈 수만 있다면 나는 과연 다른 선택을 했을까요? 아마 그랬을 겁니다. 나의 소중한 가정을 지키기 위해 나는 그 유혹을 뿌리쳤을 것입니다. 하지만 이미 엎질러진 물입니다. 나는 이 모든 것을 감당해야 합니다. 나의 어리석은 선택이 가져온 결과니까요. 나의 이야기는 여기까지입니다. 부디 이 이야기가 다른 이들에게는 경고가 되기를 바랍니다. 한순간의 유혹이 얼마나 큰 대가를 치르게 하는지, 이 모든 것을 혼자 감당해야 하는 나의 마음은 아직도 갈 길을 잃고 헤매고 있습니다. 나는 이제 어떻게 살아가야 할까요? 답을 알 수 없습니다. 오직 어둠 속에서 한 줄기 빛을 찾아 헤맬 뿐입니다. 나의 이야기가 이 길을 걷는 모든 이들에게 교훈이 되기를 바랍니다. 한순간의 잘못이 얼마나 큰 후회를 남기는지, 나는 이제 더 이상 산을 오르지 않습니다. 그녀와의 기억이 깃든 산은 나에게 더 이상 아름다운 공간이 아니기 때문입니다. 대신 나는 나의 가정에 충실하기 위해 노력합니다. 이것이 내가 속죄하는 유일한 방법이라고 생각합니다. 하지만 그녀의 얼굴은 여전히 나의 꿈에 나타나 나를 괴롭힙니다. 그 아름다운 미소와 함께 나의 마음을 더욱 아프게 합니다.